안녕하세요. 오늘은 재물을 끌어들이는 붉은 지갑 사용법에 대해 알아보겠습니다. 붉은 지갑은 예로부터 부와 행운을 상징하는 색상으로 알려져 있습니다. 그렇다면 어떻게 하면 붉은 지갑을 효과적으로 사용할 수 있을까요? 첫 번째, 새해나 생일과 같은 특별한 날에 붉은 지갑을 새로 구입하세요. 특별한 날에 새 지갑을 사용하는 것은 새로운 기운을 불러오는 데 도움이 됩니다. 두 번째, 지갑 안에 찻돈을 넣을 때는 깨끗한 지폐를 사용하세요. 깨끗한 지폐는 좋은 기운을 상징하며 찻돈이 깨끗할수록 재물이 많이 들어온다고 믿습니다. 세 번째, 지갑 안을 항상 깔끔하게 유지하세요. 지갑이 지저분하면 돈의 기운이 흐트러질 수 있습니다. 필요 없는 영수증이나 쓰레기는 즉시 버리세요. 네 번째, 지갑 안에 행운의 부적이나 기운을 높여주는 작은 소품을 넣어보세요. 예를 들어 금전운을 상징하는 금색, 종이 조각이나 작은 행운의 돌 등을 사용할 수 있습니다. 지갑을 항상 좋은 상태로 유지하려고 노력하세요.